মুতিয়া ঠিক মতো পানি লয় না, আমার জিনিসও হে ধরিলায়। এ বেটা, ইতা তোরে কইরা না, ইতা আমারে কইরা। এআই দি। ওই এআই কিগুর ফুয়া, তোর মার আই নি ওগুরে আনলেন না। তখন না বেটি। আল্লাহ। বাবা, বাবা, বাবা। তুই এত তোর উপরি ওটা কিতা লইয়া? ওরে তোর বেড়াত মাইতে দিবা কেমন বাবা বাড়ি। আর বাবা তোমার লাড়ি বেটি, সে? প্রেমের বিষে ধরছে রে যারে। হ্যাঁ। হাই! ওখানে এআই গেছে যাইতাম আর সফটওয়্যার গেছে যাইতাম, মন্তাজ আলীর লাঠি হাতে থাকলে এক গার পাওয়ার থাকে। ফুরির হনার মাঝে তোমার আত আছে নি? আছে। তোমার বগলর তলে ফুরি আছে নি? আছে। ফুরি তোমার বুকর কান্দাত আছে নি? আছে। তোমার মুখে চাইছে নি? চাইছে। তাই জামাইরে দি যার বিশ্বাস নাই, এই দুনিয়াত তার শান্তি নাই। দুইটা টেকার বিশ্বাস নাই আমারে দি। ইয়াল্লা! ও ভাই, তো বাবা, ভাই, ও কিতা করলা? ইয়াল্লা গো, আমার কি ডাকাতি অইলো রে বাবা রে? কোন ডাকাতি না অইলো গো, মাইজি গো? এই বুড়া! কিতা? আগে তুমি কও, ই বেটি কে? আমি জানি না। বেক করিস না, কইলা। কইতাম না, জানে মারিলা। কে রে? আমি বিয়া করে আমরা ফাঁকা জলদি লই গেছি। মেদা মেদা সিক দের। উফরে তারে সাতার, আর তুমি কিতা করে আয়? ও বয়সে ফুরি লইয়া চক্কর দিলা, ফটো তুললা, নিনিং বিনিং করে আয় না নি? তুমি আমার জামাই, দেখছস নি বেটা? তোর বাপ আমার জামাই, অখন অই গেছে না আমার বেটির হাই। আল্লাহ, আল্লাহ বিচার করবা, আল্লাহ বিচার করবা। আমি চিনি না, জানি না, ই বেটি আইলো কিলা, তুমরা কই পাইছো? আমি তো কুনু বেটিন্তর কান্দাত গেছি না, এই তুই রইলে গি আমার বউ। আমি কেনে অই যিতাম আরক বেটির হাই, আমারে অখানতা কইলা সাইন করত না। স্বীকার করো। ইয়াল্লা, ইয়াল্লা, এই, এই, হুন, হুন, আল্লাহ, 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 আল্লাহ। স্বীকার করো। দেখো যাই, আফজল দেখা। এই যে, বাপরে দেখা। ইয়াল্লা, ইয়াল্লা। আমি চিনি না। মাই গো, সোনার মাই, দেখরায় নি কি সুন্দর আঞ্জা করি ধরছইন গো মাইজি। জীবনে তুমার আঞ্জা করি ধরছিলায় না, মায়া উঙ্গা দিছিলায় নি। কি সুন্দর আঞ্জা করি ধরছো তুমি। এই গুলামর বউ, আমি বেটির কান্দাত গেছি না, মাইলর বুড়ি, তুই কেমনে আইয়া আমার কইলজার ভিতরে হামাইলে? স্বপ্নে হামাইছি না, স্বপ্নে হামাইছি। আমি জানি না রে, বুঝ আল্লাহর গজব পড়ি যিবো। আমার অত তরতাজা বউ হাত বাগে খাইয়া এক বেটি উড়াইতে পারতো না। আমি তোমার গজব পড়ক, তোমার গজব পড়ক, আমার মাইজিরে তুই কি সুন্দর আঞ্জা করি ধরছইন গো। ই মাউ কি গো? চিনি না রে, বুঝ, চিনি না রে, বুঝ। কইলা, বুলে বুলে কইলা, কি গো? ও দেখলে নি আফজল? দেখলে নি বুড়ার তামশা? বুড়া কি সুন্দর আবার সুনজরে আবার চার। এই বুড়া, তোর যদি অত শখ আছিল ফুরির বিয়া করতে, তুই আমারে কেনে বিয়া করলে? বিয়া করিয়া কিতা লাগি আমার জীবন নষ্ট করলে? এই রত্না, বাড়াইস না ফিতনা, আদব কায়দা বজায় রাখ। তোর কুনবায় জীবন নষ্ট করলাম, দেখি যায় না বাসায়, হকল বায় তুই কার্পেট। কেনে আমি আরক বেটির ধারে যাইতাম চাই? তুই ছবি কোথায় আইলে কোন? ও ছবি তো আইলো কইতা, কিন্তু কি চাই না বা? ওই দেখো, ওই দেখো, তোমার কোন মা কি সুন্দর মাইক মারিলা, আঞ্জা করি ধরছে। আমি না রে, আল্লাহর আঞ্জা করি ধরলে এখানে তুমি। এই কান্দিস না, কান্দিস না, তুই কান্দিস না। আমরা কিতা করতাম? আল্লাহর ভাই দিশা, এই বেটি আমি চিনি না, দেখি না। আল্লাহ রে, আল্লাহ, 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 আল্লাহ। ও মাই গড, ও মাই, ও মাই গড। আমি আইবে গাড়ি লিয়া। আল্লাহ, গাড়ি লিয়া। আল্লাহ, আল্লাহ। আরে সবাই যায় মুর্শিদের বাড়ি, আমার যাওয়া হইল না। হেই, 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 ধর, মার, ধর। আরে মুর্শিদ চান্দের সুয়া চন্দন আমার ভাইগে জুটল না। এই, ধর, মার। আরে সবাই যায় দয়ালের বাড়ি, আমার যাওয়া হইল না। আল্লাহ, আল্লাহ, আল্লাহ। এই বাচ্চা, হ্যাঁ? তোর সমস্যা কিতা? আমার সমস্যা? উফরে পাগল করছে, উফরে পাগল করছে। এ মন্তাজ আলী লাড়কা, আরে বেদনা লগে বিষ। তুই আইয়া ইখানো কইতে, ফিরানি মাই, আমার দেখো সমস্যা কিতা? আমার শরীলো অতা করে, অতা করে। তুই উঠিয়া কইরে আমার উফরি। তুই যুদি নিজে জানিলাস রুগর নাম, তাইলে ইখানো কেনে আইলি, হে? ইখানো যে যে নিয়ত লইয়া আইন, ফিরানিয়ে বুঝিলায়। আরে বাবা ভাই, আমি জানি, আমার কুন রোগ আমি জানি। স্বপ্নে দেখছি বা, ও আইছি। এই, তুই স্বপ্নে দেখছস এক সাদা বয়সী ফুরি। তোর স্বপ্নর মাঝে আইয়া তোরে কততা কর, নায় নি? অয়, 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 অয়। লাড়কি, লাড়কি। হায় লাড়কা, হায় আল্লাহ, হায় লাড়কি, হায় রে আল্লাহ। আয় মারাইয়া। প্রেমের বিষে ধরছে রে যারে। হ্যাঁ। হায়, কি করিবে উজায় তারে রে, বিষে পরাণ যায়, প্রেমের বিষে পরাণ যায় রে। এই, ও, এই, ও। ইয়াল্লা, ইয়াল্লা, ওয়াল্লা, ওয়াল্লা, উপরে পাগল করছে রে, উপরে পাগল করছে। ইয়াল্লা, ও লান বাতা। এই, তোরে তো প্রেমর উপরে ধরছে বে। না, না, উপরে পাগল করছে। ওই তো, ওইটার নাম অইলো কি প্রেমর উপরি, বুঝছো? হ্যাঁ। অগুদিন 11 দিন গোসল করবে আর পানি খাইবে। ইয়াল্লা, ইয়াল্লা, গোসল করতাম। এই! ঠান্ডা লাগবো। কিতা, কিতা? উপরে পাগল করছে। তুই ফিরানি না আমি ফিরানি? জি না, জি না, আপনে ফিরানি, অনো, অনো, অনো। দাও, দাও। বেয়াদব, মুতিয়া ঠিক মতো পানি লয় না, আমার জিনিসও হে ধরিলায়। এ বেটা, ইতা তোরে কইরা না, ইতা আমারে কইরা। বান্দিয়ে চাংস পাইয়া কি শট দে। কার হুদ্দা খাউরে বান্দর, ঠাকুর চিনো না। অনে, ফু দিয়া দিছি, ঠিক মতো ব্যবহার করিস। কোন জাগাত লাগাইতা? সারা শরীলো, সারা শরীলো, বুঝছো নি? আচ্ছা, আচ্ছা। সাবন যেলান মানষে ঘষেন, ওলান সারা শরীলো তেল মাখবা, বুঝছো নি? আচ্ছা। চিপায় চাপায়, মাথায়, চুলর আগায় এবং গুড়ায় সব জাগাত লাগবো। আচ্ছা। বুঝছো নি? নাকর ফুড়া রাইও, কানর ফুড়া রাইও, বুঝছো নি? আচ্ছা। খালি জিফরাত দিও না, না তেল জ্বলবো, বুঝছো নি? ও, আচ্ছা। টেকা বার কর, 200 টেকা। 200? ও, তুমি বাড়াই অইতে পারবা, ধরিলাও ইতা খুশি মনে 200 টেকা আর জিনিস, খুশি মনে যার যত মন চা দিয়ে। ও বেদনার, 200 আছে আর নাই। আচ্ছা, দিয়া যাও কি? ফিরানিয়ে দেখি ফারর খবরও জানে। ওই ফারর খবর জানো। আল্লাহ, বহুত বড় ফিরানি। যাও, যাও। আল্লাহ, 200। পানি দিয়া 11 দিন গোসল করিও, আর পানি খাইও তিন বেলা, বুঝছো নি? আচ্ছা। যাও। যাই কি? যাও। এরে, এক শ্বাসে যাই। হ্যাঁ? যে ভালা লাগে। আর ইখানো থাকলে তো অইতো না। এক শ্বাসে যাইও, করে দিয়ে ফিরিয়া যাইও না। যাও কি? হ্যাঁ, উপরে পাগল। 11 দিন বাদে আবার আইও, খবর জানাইও, কিতা অয় না অয়। আচ্ছা, আচ্ছা। করে দি চাইও না ফিরিয়া। যাই কি? যাও কি? হ্যাঁ, উপরে পাগল করছে। কিতা বে বান্দি? তুই তো দেখা যায় মানষর সামনে অখন আমার বউ অইয়া তুই আমার লগে তুই তুকার করিয়া সামারর এখান ব্যবহার কর। তুমি যে কিতা মাতো, অভিনয় করা লাগতো নায়। অভিনয় করতা করি ওলান আমারে তুই তুকার করতা আইলি। আমি মুতিয়া পানি লইলাম কি না, অত মানষর সামনে কইরা। ইয়ার কি বানার জায়গা ভাই? বাম্পার টেকা। মাশাআল্লাহ, মাশাআল্লাহ, বাক্কা বয়স। বন্ধু তোর লাইগা রে আমার কুনু জোর যা, মনে লয় সারিয়া যাইতাম থইয়া বাড়ি ঘর বন্ধু তোর লাইগা রে। এরে, দামা সাফা করিও না, জাগার বয়না দিতায়। বউ গো বউ, কিতা মাতো আর কিতা? তুমার মাত কথায় হঠাৎ করিয়া বুঝছো নি, মনাইমিয়ার আত্মা শর্মিন্দা অই যান গিয়া। কথার লগর কথা অইছে বউ, তুমারে আনি ভাগ্য গুণে, কপাল গুণে মনাইমিয়া বিয়া করছে। এর লাগি তো মনাইমিয়া সিএনজির মালিক, নুয়া গাড়ির মালিক, পিকআপ গাড়ির মালিক, জাগা সম্পত্তির মালিক। কিছুদিনকুর ভিতরে আমরা দুজন শহরো গিয়া বুঝছো নি বিল্ডিং বানাইয়া থাকমু। কত টেকা প্রতিদিন মনাইমিয়া রুজি কররা বউরে দিয়া। আর মানষে আইয়া খালি ও ফিরানি তাবিজ দেও, ফিরানি তাবিজ দেও। এরে, আমার এগু তাবিজ দিও, বুঝছো? কাইলকু রাইত নু, ইয়ান কইলে আবার চিল্লাইবা, বিছনাত কাম গোটাইছে। হ্যাঁ? ও, ওটার লাগিও তো বিছনা ভিজা ভিজা লাগছে। ইয়াল্লা গো বাবা, শরম দিও না, বুঝছো নি? আমি তো কইতাম পারি না। আখতা দেখি আনি আমি কচু ডুবাত মুতরাম, বাদে দেখি কেমনে মুতি। এরে, আগে তো মানষে কইতা আনি, শনি মঙ্গলবার ফিরান। তুমার শনি মঙ্গলবারে তুমি মানুষরে দেখো, রুগী দেখো। ওই শনি মঙ্গলবার না, ফিরানি সারা সপ্তাহ। শুক্র, শনি, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি পর্যন্ত আলাতুল তুমি আমার নু জানে জারে না গো। ইয়া মালিক। ইয়া। জানলে একটু জারাইতে অইবো, বুঝছো? ফিরানি সারা সপ্তাহ। ও, টেকা পয়সা কিছু রুজি করি, বুঝছো? আহ, ও লাড়কা হায় আল্লাহ, ও লাড়কি হায় রে আল্লাহ। ওয়া বেদনা রে, ওয়া বেদনা, বেদনা রে, বেদনা রে, তোর উপরে লইয়া তুই আদত রে। কপাল পুড়ছে রে বেদনা। হায় আল্লাহ, ওয়া বেদনা রে, হায় রে আল্লাহ। বেদনা রে বা। ইয়াল্লা, ইয়াল্লা। আরে বা। কিতা অইছে বা? বাবা রে ভাই, কাম বাড়াইছইন রে ভাই রে, কাম বাড়াইছইন রে ভাই। বাবায় তো কাম বাড়াইবাউ। আর হকল কাম আমরা করা লাগে। দূর, ই কাম, ই কাম নায় বে, তুই আছে তোর উপরে লইয়া, তেল পানি লইয়া। ওই দেখ বাবা, কুন কাম বাড়াইছইন, ওই দেখ। ইয়াল্লা, ইয়াল্লা। ইতো দেখি লাড়কা, লাড়কি। ও লাড়কা, হায় আল্লাহ, ও লাড়কি, হায় রে আল্লাহ। ও লড়কা হায় আল্লাহ, ও লড়কি হায় রে আল্লাহ। দে, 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 দূর মারকি বলা কুনানো, তুই আজ তোরে উফরি লইয়া ইতা চিন্তা উঠায়। ই লড়কা লড়কি নায় বে বাবা, তান কুন মাগ লইয়া ফটো তুলছইন। মাইজি তো দেরিকা ফিটরে ভাই বেটা বান্দা। ফিটা কারো বয়স বেটি এগু বিয়া করলি যে বেটায়। ইলো ইলো তো বালা রে ভাই, বালা। মাইজি আরোজন পাইলাম। ভাই রে ভাই, আমারে উফরে পাগল করছে। দূর, দূর খবিসর খবিস কুনানো। তুই আজ তোর উফরি ওটা কিতা লইয়া? করে তোর ফেরত মাইজে দিবা কেমন বাবা বাড়ি। আর বাবা ওই তোমার লাড়ি বেটি। সে? ও, ওই যাক, আচ্ছা, আবার দেখি স্যার। দেখ না, ওই দে, ওই দে। ও লড়কা হায় আল্লাহ, ও লড়কি হায় রে আল্লাহ। উফরে পাগল করছে, করছে, করছে। ওই দেখো, ফিরানি বেটিয়ে তেল ফরা, পানি ফরা, সব জাত ফরা দিছইন। অগুন দে বার। আল্লাহ, আল্লাহ, আল্লাহ। মার কপাল পুড়ে, তোর কপাল পুড়ে, আমার কপাল পুড়ে, তোরে উফরে কিতা করছে? তুই উফরে সবটা বুলাইছে, উনকা গুলাম কুনানোর। আমারে করছে উফরে পাগল, আর বাবারে করছে ও বেটিয়ে পাগল। কুন জাদু করছে রে ভাই, সব ভাই বেদনা। তুই তো ওখান কইতে বে ফেরিত কুনানোর। ওই দেখ রে ভাই, বাবাই কুন কাম করছইন, এক বেটিরে আন্দা করি ধরিয়া ফটো তুলছইন। আচ্ছা, তুই কছাইন, আমার মাইজির কুনু মুখায় কমতি আছে নি? কি সুন্দর লুতলুতা বেটি এগু। আমার কুনু মুখায় কমতি আছে নি? তোর, না, তোর তো উফরি মুখায় কমতি আছে। কুন কাম করলাম, এমন ফটো তুলছইন আন্দা করি রে, বাস্তা ঠিক নাই, এ ভাইজান। আমার যদি মখাই মিনে না দেখাই তো, তে অনো উজি আছে গিলান নানটা। আরে বেদনা, এখন কিতা করতাম করে বাবা? অখন আর কিতা করা যায় রে ভাই? বাবার মত ফিরানি লাগবো। মত ফিরানি লাগবো? কিলা মত ফিরাইতাম বে বেদনা? বাবা দে সুন্দর করে লাইন দে করে দিরা। ওলা এরা ছবি তুলছইন না নি, বেটায় তো করে মগ্ন অই গেছো। মগ্ন আর অইতা নায়। ফিরানি বেটির তেল ফরা, পানি ফরা, ওটা ব্যবহার করলে দেখবায় নে প্রেম কুনবায় যায়। ও কাম করে লাগবো রে ভাই রে। বেটারে দড়ি বান্ধি রে ফিরানি বাড়ি লইয়া যাইমু। আয় আমার লগে। উবা, উবা। কেনে? আগে ছবিটা দেখি রে বা। ছবি দেখতে নি রে ভাই রে, ওই দেখ, আমারে দেখতে ভালা লাগে না। কোনে ধরে? হায় লড়কা, হায় আল্লাহ, ও লড়কি, হায় রে আল্লাহ। বাবারে ও বেটিয়ে পাগল করছে। আমারে পাগল করছে উফরে। ও যাইতে যাইবে সকালে, বাবারে দড়ি বান্ধি লইয়া যাইমু। আরে ভাইয়া। সকালে। আমারে পাগল করছে উফরে। এরে বা হুনো, তুমারে আমিও কুনু বালাইর লাগি কইরাম। তুমি স্বীকার খানো করিলাও। ফুরিরে বিয়া করিয়া কুনানো রাখছো, কয় লাখ টেকা কাবিন দিছো? কুন বেটি? ও ভাই হুনো, আমি তুমারে এর বাদেও সুন্দর মতো করিয়া আনবো। আমি মানিয়া লইলিমু দরকার লাগে, তুমি স্বীকার করো না কেনে? ইয়া আল্লাহ, আল্লাহর গজব পড়ি যিবো এখনো দিন যাইতো। ই বেটি আমি চিনি না, জানি না, তবে বেটি সুন্দর আছে। আমার বগলর তলে আইলো কিলা আমি জানি না গো বউ, বিশ্বাস তুমি তো অখন কইরায় আমার বেটি সুন্দর আছে, আবার কইরায় তুমি চিনো না, জানো না, তুমি চিনো না, জানো না। যাই কান আমি কইছি, আমার কথা বুঝ। আমি আল্লাহর দুয়াই, আমি জানি না। স্বীকার করিলাও, কইছি তুমার মা, অত কত আমি কইলাম তুমারে স্বীকার করবা লাগে, তুমি স্বীকার করো না কেনে? খাবাইয়া এনার্জি বান্ধাইছি আমি, আর তুইও এনার্জি আমার বায় বয় কররে। আমি যখন কইলাম বেটি চিনি না, জানি না, আমি কেনে আঙ্গা করতাম বে? তুই অত বড় বউ থাকতে হাত পাকে খাইয়া এক বেটি জুয়ারতে পারতো না, আমি আরক বায় খাওয়াত লাগি দিতাম। এরে বুড়া, তুমারে আমি বালায় বালায় কইরাম, কইলাও তুমি স্বীকার করিলাও, আর নাইলে আমি তুমারে থুই আমার বাপর বাড়ি যাইমগি, পরে আমারে আনতে পারতায় না তুমি। স্বীকার করিলাও তুমি। এ রত্না, বাড়াইস না ফিতনা, বারবার ইটা কইরাম, বেটিরে চিনি না, জানি না। বুড়া টুকরির মাঝে জুয়ান ফুরি দিস না, আমি কি জুয়ান মুখি লাভে, আমি আঙ্গা করছি না কইলাম, বিশ্বাস কেনে করছে না আমারে তুই, আ? কিতা কইলায়? তুমারে আমি বিশ্বাস করতাম? কিলা বিশ্বাস করতাম? তুমি তো বিশ্বাসর ঘরো তুমি আগুন দিছো। হুনো চাইবা, কিলা আগুন দিলাম? ও যে তুমি অস্বীকার কররায়, আমি তুমারে ছবি দেখাইছি না, ও বেটির লগে তুমার ছবি না, তুমি আঞ্জা মারি ধরিয়া কাড়িয়া ছবি তুলছো। ওই, ওই, ও তো আঞ্জা মারি তুলছি। ও তো তুমি অখন স্বীকার করলায়। আচ্ছা, কও চাই, বগলর তলে বেটিরে তুমি ধরিয়া কাড়াইছো না? এ, ধরিয়া কাড়াইছি। তুমি বেটির মুখো চাইয়া আসিছো না? আসিছি। বেটিয়ে তুমার মুখো চাইয়া আসিছে না? আসিছে। এবলা কও চাই, বেটি এগু কে? ও, আমি জানি না, ও বেটি এগু। আল্লাহ দোহাই, আল্লাহ দোহাই, আমি জানি, ও বেটি এগু, আমি জানি না। ও বেটি, আমার কথা হুনো, বেটি এগু। আল্লাহ। বাবা, বাবা, বাবা। বেটি কি করে? আমি বেটি চিনি না রে, আল্লাহ বেটি। তার বেটি চিনি না। আমি বেটি চিনি না রে, ও বেটি। আমার কথা হুনো, তুমি বাঘর উপরে টাক আছে। বেটার জীবনে ইলা মত ফিরাইতে পারতায় না। জীবনেও পারতায় না। তে কিতা করতাম? মাইজি গো, ইলা মাইর দর করিয়া বাবার মত ফিরাইতা পারতায় নায়। বাবা প্রেমো পড়ি গেছইন। ওরে বাবা, তোর বাপ প্রেমো পড়ি গেছইন। কুনু লাখানউ তো বাপরে স্বীকার করা যায় না, স্বীকার কররাও না, ফুড়িরে বিয়া করিয়া কই রাখছো, কই আছে? ও হুনো, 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 আশ্বিন কার্তিক মাইয়া কৃত্তিন্তর লাখান দেখ উছলা উছলি যে আমি কইলাম, আমি বেটি দেখছি না, চিনি না। বেটির বাড়ি কই আমি জানি না, বিয়া করছি না, তে আমি বেটি জানতাম কই, চিনতাম কই। মাইজরে কইরা, আশ্বিন কার্তিক মাইয়া কিতা কইরা, কুত্তি কইরা, তুমি যেন আউরে দেখাইতে লাখান বেটির লগ ধরছো। শরম করি ই বেটি তোর মানি, তোর মা, তোর মা। বাবা রে বাবা, মিছা মাত মাতিও না। আমি দেখছি যে সুন্দর বেটিরে আঞ্জা মারি ধরিয়া ফটো তুলছো। বাবা রে বো, যে সুন্দর বেটির লগে আঞ্জা মারি ফটো তুললায়। ই বয়সো যুদি আমরা অলান ফটো তুলতাম, তে কিতা না করলায় অনে। তুমি তো লীলা করলে, তোমার চন্দ্র বাড়ি আইয়া মন্তা দিলে বাড়ি লাড়া করলো। এরে বা হুনো, অখন তুমারে কিতা করা? তুমারে অখন আমি বাড়ি ছাড়া করাইতাম নি, না ঘরো আগুন জ্বালাইতাম? মাই, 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 আচ্ছা, আচ্ছা। ঘরো আগুন ধরে অইতো না, বাড়ি ছাড়া করে অইতো। ওই তো উসলিছে, তাই উসলিছে আমার। আমার কথা বলো। তুমি আমার কথা হুনো। বাড়ি ঘরো আগুন ধরে অইতো না, বেটা প্রেমো পড়ছে, আগুন ধরে বেটা বেটির লগ ছাড়াইতে পারতে না, মারিও না নি, বেটির লগ ছাড়াইতে পারতে না। বেটারে অখন লইয়া যাইমু ফিরানি গেছে। বেটা জাদু করলিছে বেটারে। ও তেল ফেরা, পানি ফেরা দিলে বেটার মত ফিরবো। ও গিন্ন, গিন্ন, আমার দেখাই কর কিতা, আমারে বুলে জাদু করিলছে, তো হেঙ্গা দিলা। ফিরানি বেটির গেছে নিয়া আমারে হেঙ্গা দিলা, আমার কথা বিশ্বাস কররা না গো, পাথর জাত। বাবা রে ও বাবা, কিলা বিশ্বাস করমু? ও লাড়কির লগে যে সুন্দর আঞ্জা মারি ফটো তুললাই। হ্যাঁ, লাড়কিয়ে পাগল করছে না নি? ও লাড়কা হায় আল্লাহ, ও লাড়কি হায় রে আল্লাহ। উফরে পাগল করছে রে বো বাবা, উফরে পাগল করছে। দূর বেটা, তুই আছস তোর উফরে লইয়া, উফরে পাগল করছ না। তোর বাপরে ও বেটিয়ে পাগল করছে। তুই বেটিতে আরো বেটি কইলে। লাড়কি, লাড়কি। ওই তো বন্ধ করো, মাইজি। লাড়কা হায় আল্লাহ। ইলাম ভাই। বন্ধ কর, বন্ধ কর, বন্ধ কর। হায় রে আল্লাহ। যন্ত্রণার মধ্যে আছি আমি। মাইজি, মাইজি, অখন ফিরানি বাড়ি আবে, ধরিয়া বেঁধে আমি ফিরানি বাড়ি যাইতাম না রে। তুমি যাইবা, তোমার বাপ যাইবো। আমি কুনু বেটি। তোমার বাপ যাইবো। কুনু বেটি দেখছি না, এ রে। এ রে। ও ভাই। আসসালামু আলাইকুম মেম্বার ভাই। ওয়ালাইকুম আসসালাম। ভালা আছইন নি? আছি আলহামদুলিল্লাহ। মেম্বার সাব। কুনতা কইতে নি? কইতাম আছলাম। কিতা কইতে? ক। বিষয় অইছে কি? কোন বিষয়? গাঁও তো নষ্টামিয়ে ভরি গেছে। মানে? মনাইয়ে তার বউ লইয়া ব্যবসা জুড়ছে। ই কিতা কস? কিতার ব্যবসা? তার বউরে ফিরানি বানাইয়া, মানুষরে বুকা বানাইয়া, টেকা পয়সা সব লুটিয়া নেরগি। কিওর? আমি নু হুনলাম তার বউ ফিরাকি পাইছে। কিওর রে বা মেম্বার সাব? একদিন ভূতে ধরছে, আবুল তাবুল বকিছে। অউ এখন বানাইলিছে তার বউরে ফিরানি। ইতা কিতা কস বে? হাছাউ কইরাম মেম্বার সাব। এখন কিতা করা যায় সুলতান, কও চাইন? এর একটা বিহিত করতে অইবো মেম্বার সাব। মনাইয়ে তার বউরে ফিরানি বানাইয়া প্রায় গাঁওত জাগা জমিন লইলিছে। ইটা তো সমাজো ভালা জিনিস নায়, এক কাম করতে অইবো। কিতা মেম্বার সাব? আমার কথা হুন। এই বুড়া। ই কে? দেখি, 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 আমি দেখি। ইয়া মালিক। মন্তাজ বিজাংরার ফুয়া এলিয়নর চাও। ছি, ছি, ছি। মনাই মিয়া তো I am Tabdul. ই ফুড়ির লগে তো তুমারে দেখলাম রে বাবা। অউ যে বন্দর দেখলাম রিস্কাত। ইয়াল্লা, ইয়াল্লা, নাউজুবিল্লাহ, নাউজুবিল্লাহ মিন জালিক। হুনো, বেটির লগে আমি বুলে বন্দর, ইয়া মালিক, আমি বন্দর গেছি হুনে 7 বছর মাঝে। ও ফিরানিরে জিকা কর। চুপ করো। ফিরানিয়ে কইবা। ওই ফিরানিয়ে কইবা। দেখি কও তানো বেটি আইলো কই থাকি। এই বুড়া। জি? ই ফুড়িগু কে? আমি চিনি না। চিনো না? ই ফুড়ির বাড়ি কই? আমি জানি না। ফুড়ির নাম কিতা? আমি চিনি না, আল্লাহর কসম। হ্যাঁ? এরে, এরে, এরে। কইরাম ফিরানি, আমার গেছে একটা বার মোবাইলটা দেও না। ওই দেখো, দেখো, আমি চিনি না। এ? ফুড়িরে তুমি চিনো না? না। ফুড়ির বাড়িও জানো না? জানি না। ফুড়ির নামও জানো না? জানি না। আচ্ছা। ফুড়িরে তুমি ধরছো নি? ধরছি। ফুড়ির হনার মাঝে তুমার আত আছে নি? আছে। তুমার বগলর তলে ফুড়ি আছে নি? আছে। ফুড়ি তুমার বুকর কান্দাত আছে নি? আছে। তুমার মুখে চাইছে নি? চাইছে। তাই, মাই গো মাই। তাই এড়াইছে নি? এড়াইছে। তুমিও দাঁত মেলাইছো নি? মেলাইছি। হ্যাঁ, অউ নাইলা জাগাত। ও সোনার মাই, ও বা পাপিষ্ঠ মন্তাজ চাচা। কি? অখন তো দেখা যার তাইর ড্রেসর কালারে আর তুমার গামছার কালারে same to same, এক কালার। হ্যাঁ, বিজাংরার ফুয়া যাইবায় কই? ইটা তো গভীর জলর প্রেম। ইয়া আল্লাহ, আল্লাহর কসম, আল্লাহর গজব পড়ি যিবো, আমি বেটি চিনি না, জানি না, এগু আমার বগলর তলে আইলো কিলা রে বা? ও ফিরানিয়ে গাইবি তাকি কুনতা কউক্কা আমি। আরে বাবা, ওরে ফিরানিয়ে কইছে না। আল্লাহ, তুই মারিস না, তুই মারলে আমি দুনিয়া দিতে আর মোবাইল দিতাম না। লইয়া আইছো। তুই আমার এত মায়ার বউ। আত্মা দাম। ওই যে এখন আর মায়া দেখাইবার কাম নাই আমারে। বাবা, যা বাবা, তুমি দিন আট করে বা। ও গো, ফিরানি বেটি। ও বাবার ওখান থেকে বেকআপ করিয়া দেও, রোগে এখন তাপ সুবিধা দাও, বাবা। অয়, অয়। বাবা, একবারে ও লাড়কি ওগুরে ভুলি যিতা। হায়, হায় লাড়কা, হায় আল্লাহ, হায় লাড়কি, হায় রে আল্লাহ। তুমি বাড়ি তোমার ঠান্ডা করো। ওয়াল্লা, ওয়াল্লা, ওয়াল্লা। তোমার উপরে লইয়া তুমি ব্যস্ত থাকো। আমার জ্বালা গোত্র আগুন তুমি দিও না। আমি একবারে সাদা চোখে আমি দেখলাম, বাবার কপালো আরেকগু বউ আছে। তোর গো ফিরানি গো তাবিজ দাও। দিরাম, দিরাম। এমন পানি পড়া দিমু আর তেল পড়া দিমু, শইলো লাগাইবার পরেও ফুরির ছবি তো দূরর কথা, ফুরির নামও মুখো আনতো পারতো নায়। ওই ফিরানি, ও কাম কান করো, দরকার লাগলে মাইলর ফুরির আমারে পরিচয় করাইয়া দেও, লাঠি দি কয়েকটা মুরকা দিলাম রে। তার বন্ধুরে জুটাইলাম অনে বাড়ি আইয়া, আইয়া বাইর লাগার আমার বালা সংসার, আমার সাদা সিধা বউ। ও ঠিক আছে, ফিরানির এখন পানি পড়ায় আর তেল পড়ায়, অখন কাম অইবো, সবটা ভুলবায়। বন্ডর জাত অখন। আমি বুঝলাম। তুই মানতাছি। বন্ড, বন্ড নি? কোন এই, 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 তুই মারলে দুনিয়াত মাইল দিতে পারতা না, মন্তাজ আলী বারা। ফিরানি পানি পড়া, তেল পড়া। ইখান বুঝো তো, আর গলায় কিতা লাগিয়েছে, বুঝো না এখানে। এই বেটিরে আমি চিনি না। এ রে মন্তাজ, তাফালিঙ্গর মাত মাতছো না, বুঝছো নি, ধরা খাইলছো। আচ্ছা মন্তাজ, তুমি আত দিছো না, ছবি তুলছো না, মেলাইছো না, দাঁত দেখাইছো না, তাইলে অখন কও ফুরি কি? ইয়াল্লা, আমি চিনি না রে, বুঝলি কি গো, আমি জানিও না, ইতা ফুরিন্তর কান্দা দি গেছি না, বেফাইসার লাগা নাই, আমার লগে ছবি থামাই গেছে, কোন দেখতানি সবটা বার অইছে। হ্যাঁ? যেহেতু কষ্ট করি আইছো গো মাই, আরজিটা দেখিয়া যাও, বুঝছো নি? আরজিত দেখা যাইবো তাইন কোন জাগার বেটির লগে ছবি তুলছইন। ফিরানি আরজি করবা। ধান্দা বান্দা করি টেকা নে, আমি কুনু ফুরিন্তর কান্দা দি গেছি না। আচ্ছা, দেখা যাইবো না, ধান্দা নাকি? 1000 টেকা আরজি ফিস দেও। 1000 আনছো নি পুরা? দে, দে, দে। বন্ড অকলরে 1000 টেকা দিয়া। দেখিলাও আরজি করিয়া। আছু। বুঝিলিছি, বুঝিলিছি, সবটা দেখিলিছি। এরে, বুড়ারে নানি প্রেমর রোগে ধরছে, বুঝছো নি? ও ফুরির লগে সম্পর্ক 4 বছর, 4 বছর, বুঝছো? দুয়াই খোদার খালি শুন, আল্লাহর গজব পড়ি যিবো। ইগু সত্যিকারর ফিরানি নায়, ফিরানির কাতারো পড়ে না, আন্তাজি বানাইয়া কিতা কর। আমি ইতার দিন দেও নাই বুড়ি, কিগু কিতা আমি দেও কিতা মাতায়, কিতা কইরা ফিরানি রে? এ ফু দিলে শেষ অই যিবা। ইয়াল্লা, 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 আমি যাইরাম করিব। আমি যা বুঝার বুঝাইছি, হুনো গো মাই। বেটার মন থাকি যদি ওগুরে হরাইতে অয়, তাইলে আমরার গেছ থাকি তেল পড়া, পানি পড়া নিবা। দেও, দেও, দেও। 11 দিন তাইন তেল মাখবা, পানি খাইবা, গোসল করবা, দেখবা তুই দূর বেটা, ইগুরে ভুলি যিবা। আর ইগুর কথা মনো অইলো নি, খালি সারা শরীলো জ্বলবো আর জ্বলবো, বুঝছো নি? আমি দিতাম নি? দেও, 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 দেও। দেউকা। আচ্ছা, অনেকটা গান আছে, গান গাইয়া গাইয়া কিন্তু আমরা তেল পড়া, পানি পড়া দেই। ইটা কিতা? আমার মুর্শিদ নয়ন মণি রে, লোহারে বানাইছে এ কাঞ্চা সোনা। হেই, আমার মুর্শিদ নয়ন মণি রে, লোহারে বানাইছে কাঞ্চা সোনা। হেই, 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 ধর, ধর, ফেন, দে, হরিয়া। এরে বাবা, হুনো। যেটা অওয়ার অইছে। তুমি ফুরি গেছে যাইবায় নি কও। ইয়াল্লা, ফুরি কিতারে আমি চিনিও না, বেকার তেল পড়া, পানি পড়া, কুন বন্ড পাইছে, মনাইর বউ বন্ড। তে বন্ড তো আসল ফিরানি তে কইতে পারলো না, মন্তাজ আলীর লগে ই ফুরি কিলা আইলা, আন্তাজি করে আমি বুলে, ও বন্দর, বান্দর। অইছে, বন্ধ করো। বন্ধ। আর লেকচার মারা লাগতো নায়। তুমারে আমি এখান কথা কই। কও। তুমি রে গো, আমারে ছাড়িয়া যাইও না। না, যাইতাম না। হ্যাঁ? যাইতাম না। আর বা হুনো, হেগুতারে তুমি ভুলি যাও, ভুলি যাও। ভুলি লিছি। আর নাম লইবায় নি? লইতাম না। তওবা করো। তওবা, তওবা, তওবা। দুনাবো শালা, আমার নাম লইতাম না। এই যে তেল করে দুমগো। আল্লাহ। যে ওটা জেঙ্গরে নে, ফুরি বান্দা বান্দা সবতা যাইবো। আরে, তুমারে আমি মায়া করি না, না। করো। আমার কিতা কুনুবায় দেখতো কুনুবায় কমতে, অত কই না নি, হাত বাঁকে খাইয়া বউ রাইতে পারতো না, কেনে মাইলো না, ওরা মন্তাজ আরক বেটির দ্বারা যাইতা। ইখান যদি বুঝো রে ময়না, তে কিতা লাগি আর ফুরির লগে যাইতা? ইগু আমি ছবি তুলতা ইগু চিনি না গো। আচ্ছা, তুমি কও চাই, ইলা কুনু বেটিয়ে সহ্য করতে পারবো নি? ও বাবা রে বাবা, আমার মাইজিরে ভুলিও না, বাদে অভিশাপ লাগি যিবো রে বউ। ও বেটিও করে ভুলি যাও। আয়, ও আয়। লাড়কি জেনে। হায় লাড়কা, হায় আল্লাহ, হায় লাড়কি, হায় রে আল্লাহ। ওই, ওই লাড়কি, হায় রে আল্লাহ, ওই লাড়কিরে ভুলি লিবা, মতিত পড়ি দিব। তেল পড়া, পানি পড়া আনতে নানি। ওটা লাগাইলেও নানি। আল্লাহর হুকুম মউত পড়ি যিবো। বুলিলিবা। ও হুনো, আমার এক গুলামে কয় লাড়কা, আরেক গুলামে কয় লাড়কি। ফুরি কিগু, বেটি কিগু, আমি চিনি না, আল্লাহর গজব পড়বো। আমারে তেল ভরা, পানি ভরা, আন্তাজি আমারে নাকে মুখে ডিবা দিলার তারা। কপাল তোর জাত। অইছে, মুখ বন্ধ করো। ও বেটিরে ভুলছো নি কও। ওই ভুলি গেছি। আমি তোমার। ওই, ও, তুমি আমার, তুমি মোর জীবনের ভাবনা, হৃদয়ে সুখের দোলা, নিজেকে আমি ভুলতে পারি, তোমাকে যাবে না ভোলা, তুমি মোর জীবনের ভাবনা। চাচা, কিতা অইছে বা? ও ভাই, আর কইস না, বাবা নানি প্রেমর রোগে ধরছিল বে। লইয়া গেছে ফিরানি বাড়ি, তেল ভরা পানি ভরাইছে, বাবার মউত ফিরবো। ইয়া আল্লাহ, ভন্ড অগুর বাড়ি কে কইছে? ও, অগু ভন্ড রে পুত, ভন্ড। আন্তাজি তিন গাল লাগাইয়া দিছে আমার ঘরো, কয় বুলে আমি বেটির লগে প্রেম, আসলে আল্লাহর কসম আমার ইতা কুন্তা নাই। ইয়া, ও তো মিছা মাতো কেনে বাবা, এই মোবাইলর ছবি কিতা দেখো মিছা নি? মোবাইলর ছবি? এই দেখি চাইন কুন ছবি? ওই দেখো বাবা, বাবা দেখাই তোমারে। দেখা। ফিরানি কিতা ভুল কইবো নি? ও দেখো, জোয়ান বেটি এগু, ওই দেখো। ওই, ও দেখো, লাড়কি, লাড়কি। হায় লাড়কা, হায় আল্লাহ, হায় লাড়কি, হায় হায় আল্লাহ, ও তো মাত মাতিস না। ওই দেখো, বেটি এগু। আচ্ছা, বেটিগু ভন্ড বা। কইলাম না নি? কি ফেসটা লাগাইছে? আমি আগেও কইছি যে এগু ভন্ড, আস্তা গাঁও নষ্ট করিলার। আর ই ছবিগু এআই দি বানাইছে বা। ছবি দেখলেউ বুঝা যায়। এআই এ দিছে? এই, এআই কি করবা রে? এআই কি করবা? কিতার নাম গো? চাচা, এআই গু বউত বড় ফেত্তর। মানুষরে এআই দি বিভিন্ন ধরনর হয়রানিত ফালায়। এআই দি যেগু ছবি বানাইছে, অগুরে আগে ধরো। আর কইছি না নি, ভন্ড ফিরানি এগুর একটা শিক্ষা অইবো, উচিত শিক্ষা। মেম্বারর লগে আমি মাতিছি চাচা। ওই, ওইগু ভন্ড, অগুর শিক্ষা নও, অগু আন্তাজি লাগাইয়া আমার বউরে তিন বেড়ার মাঝে ফালাইছে, ইতা আন্তাজি তেল বেল আমার নাকে দিয়া হারাইছে। আমি কই ইতাত গেছি না, আমার আল্লায় দেখো, আমি কই আছলাম পাক পবিত্র মন্তাজ আলী। আমারে তিন টাটা বলে, যাও রে বুঝাও। যাইরাম কি চাচা? যাও রে বুঝাও। ও এআই কি করি হুয়া? অগুরে পাইলে কইমু তোর মায়ে গাইতে নিয়ে আমার টাই। ও যে তুই এআইর বাচ্চা বানাইলে আমার ছবি, আমার ঘর ভাঙ্গাইলে, আমি যাইরাম মেম্বারর গেছে। তে যাও তুমি। ওই, ওই যাইরাম, এআই কি করি হুয়া, ওখান বার করতাম তুই কইয়া। যাইরাম, ওই না সুলতান, এই। ও মাইজি, চাচা মনে হয় কি কি ওটা লাগাইছে গো মাইজি গো, দেখাইনি। আর ফিরানি কি মনে হয় আন্তাজি ওটা দিছে না নি? হয়, একদম আন্তাজি। ইয়াল্লা! না গো মাইজি, আমার নুনো মকাইমিনর ছবি ওগু দিল গো। আরে মকাইমিন, মকাইমিন ওগু দিছে বে। আর কইলো যে বাবা, তোর বাবার লগে কি কি করে বিয়া অই গেছে, সম্পর্ক অই গেছে, প্রেম অই গেছে, ওটা কইলো। হ্যাঁ। মুনাফিকর মুনাফিক, আমার সংসার ভাঙবার, আমার সংসার ভাঙবার কইতে অইবো। ও মেম্বারে কইতে অইবো, এআইর বাড়ি কই। ও তার মা বাবার গেছে বিচার খান লইয়া যাইতাম। ও member, member, member বাড়িত আছো নি? হায়রে কপাল, হায়রে না, চেয়ারর জিকা আমার কম্বল নাই। অনতই চেয়ারর জিকা আমার কম্বল নাই, বউয়ে পিটে একবার, ফুয়ায় পিটে একবার। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম, ও মেম্বার। এআইর বাড়ি কই, ওখানটা দেখাইয়া দেও চাই। অত বড় মুনাফিক আমরার ইউনিয়নো বাস করের। আচ্ছা, আগে ওখানো বও। বইতাম না রে বা। আমারে আগে কও, এআই কিগু? অত বড় মুনাফিক, আমার আর আমার বউর ছবি তুলছে, তুলিয়া আস্তা দুনিয়ায় ভাইরাল করি দিছে, আর আমার বউয়ে বাইলিছে। ওলা সুন্দর এক বেটি আমার বগলর তলে দিছে নানি, আমার বউ আনফিট। কয় আমি বুলে ওগুরে আঙ্গা করি লাইছি। ও চাচা, এ ছবি তুলছে না বা, ছবি বানাইছে। হ্যাঁ, ও বানাইছে। তারে ই অনুমতি কিগিয়ে দিল? হে যে বানাইয়া আমার সংসার ভাঙ্গাইছে, ভাই, তো আমার বউয়ে পাঞ্জাবির গুতাম উতাম ছিড়িয়া ও যার দুনা দিছে। আমার বউ ইলা বিগড়ে না। ও এআইয়ে ছবি বানাইয়া দিয়াও আমার বউ। ও জাতর বিগড়া বিগড়িছে, আমারে এআইর বাড়ি খানো নিয়া যাও, নাইলে মেম্বার বুঝছো নি, ওখান দেখিয়া দাও, নাইলে তোমার অবস্থা খারাপ অই যিবো। ও চাচা, এআইর বিচার তুমি আমি করমু কিলা বা, কও চাইন। কেনে, কেনে? হে অত বড় জান্নু মাল অইছে নি, তুমি মেম্বারে তার বিচার করতে পারতায় না। এর তো জন্ম ঠিক নাই, আমারে তার বাড়ি দেখাইয়া দেও। তার মা বাবার গেছে কইমু, পাতলার বাচ্চা, কিতার লাগি আমার আরো বেটির ছবি তুলে তুলে বেটি দিছে বগলর তলে, আমার বউয়ে আমারে ছাড়ি দে। ও চাচা, আমি তোমারে বুঝাইতে পারতাম না রে বা। তারে তুমি যেটা দিবা, ওটা বানাইয়া দিবো। তারে তার কুন বাপে কইছে বানাইয়া দিতো? এআইর বাচ্চারে কুন বাপে কইছে? কিগুর হুয়া নাম আমি জানলাম লাগান, আমার তার বাপর নামটা কও। তার বাপর নাম কও, মার নাম কও, চৌদ্দ গুষ্টি দইমু তার বাড়িত। হে ও ইউনিয়নর, ইউনিয়নর না অইলে আমারে চিনে কিলা? আর বেটি কই পাইছো, বেটি কোথায় তো আমি ও চাচা, এআইর দোষ না বা। তারে যেটা দিবা ওটা করবো। হুনো চাইবা, তারে বুলে যেটা দিবা ওটা করবো। হে অত বড় বিয়াদব নি মেম্বার, আমার ঘরো আগুন লাগাইয়া দিলে যে আমার বউয়ে আমারে পিটের। আমি নানি তুমারে জিরাত করি কইরাম মেম্বার, আমারে এআইর নানি বাড়ি খান দেখাইয়া দেও, তার মা বাপ হাবি গুষ্টির গেছে বিচার খান দিতাম, দেখি তারা কিতা বিচার করে। ও চাচা, এআইর বাড়ি কেনে না বা, একটা সফটওয়্যার এগু। কিতা কইলা? এআইর বাড়ি আমরার গেরামো না। তে তার বাড়ি কই, তার বাপর নাম কিতা কইলা? সফটওয়্যার। ও সফটওয়্যারর বাড়িখান দেখাইয়া দেও, আমি তার বাড়িত যাইতাম। কেনে আমার ঘর ভাঙ্গায় তার ফুয়ায়? ইয়াল্লা, ইয়াল্লা, চাচা, তোমারে তো বুঝাইতে পারলাম না, আমার কথা বুঝো। ওই যে মোবাইল দেখরায়, ও মোবাইল দিয়া তুমি ছবি যদি দেও, তে এ ছবি বানাই দিব তোমারে, বুঝো না কেনে তুমি? কিতা, এ ছবি কিতা মানে? আমার সফটওয়্যার বাড়িখান দেখাইয়া দিবায় নি? তুমি আমারে বুঝাইও না, মোবাইলো ছবি আমার বউয়ে দেখাইছে। দেখাইয়া আমি আপনারে কই, ওলা বুঝছো নি, বগলর তলে বেটি করে আনলে যে সুন্দর বেটি আমার বউয়ে। আরে বাবা, আমার কথা বুঝো, ইগু তো তোমার কম্পিউটার পিছে যে থাকে, হে তোমার এই দুশমনি করছে। আমার দুশমনি করছে? জি, জি। আমি যাইরাম সফটওয়্যার কিগু বার করমু তুকাইয়া। দেখি সফটওয়্যার কিগু। সকালে টাইম আমার মাথা খারাপ অইলে রে বা তুমি রে বাবা। ও সুলতান, সুলতান, আমারে সফটওয়্যারর বাড়িখান দেখাইয়া দে, ইগু বুলে আমরার গাঁও নায়, লাগা গাঁও, মেম্বারে কইছে। সফটওয়্যার আবার কিতা বা? ও তো বেটা বে, তুই কইলে না নি, ইতা এআইয়ে বানাইছে আমরার অউ ছবি। ও মেম্বারর গেছে গেলাম বিচার লইয়া, মেম্বাররে উঠিয়া কইলাম, এআইর বাড়িখান দেখাইয়া দেও, উঠিয়া কয় নিগাত বুলে নাই। এআইর বাপর নাম বুলে সফটওয়্যার। ও সফটওয়্যারর বাড়ি যাইতাম মন্তাজ আলী। আরে বাবা, তুমি আরো পাগল অইছো। হ্যাঁ? পাগল মানে? আরে বাবা, এআই অইলো গি সফটওয়্যার, আর সফটওয়্যার অইলো গি এআই। অতায় ছবি বানাইছে। আরে বাবা, অখান তো কইরাম, তুই বাতি যায় কওয়ায় আমার ঘরর আগুন নিবছে। অখন এআই গেছে যাইতাম আর সফটওয়্যার গেছে যাইতাম, মন্তাজ আলীর লাঠি আতো থাকলে এক গার পাওয়ার থাকে। কেনে আমার লগে ই খিজালতি করলো? আরে বাবা, তুমি মরি গেলেও তারারে তুকাইয়া পাইতায় নায়। কেনে পাইতাম না? তে অতার মার নাম কও, মার গেছে গিয়া বিচারখান দিমু, জন্মাইছিল কিলা তাইর ফুয়ারে? ইতা অইলো রে ভাই, ইডিট রে ভাই। ইডিট? ও তাইরে জিকা করতাম, তাইর ফুয়া এআইরে জন্মাইছিল কিলা? কি বেড়া লাগাইছে আমার ঘরো? ও ইডিট বেগমর বাড়িখান আমারে দেখাইয়া দে। বাবা রে, তোমারে আমি মরি গেলেও বুঝাইতাম পারতাম নায়। ও সামনে যাও। ওই রে বাবা, যাওগি। বিপদর সময় কুনু হালার বেটারে পাইতাম না, যাওগি কই যাইতাম। বাবা রে, তোমারে আমি এআই বুঝাইতাম পারলাম না। বুঝতায় না, আমি কেনে এআই বুঝতাম না? তার বাপর নাম অইলো গি সফটওয়্যার, আর মার নাম অইলো গি ইডিট বেগম। ও তাইর গেছে যাইরাম, তাই হেঙ্গা বইবো আমার গেছে। তাই হেঙ্গা বইবো ইডিট বেগম। এই, তুই ও এআই দি যে ছবিটা বানাইলে চাচার, বানাইয়া যে ডাকাতি করলে, ঘরে বাইরে বেটার শান্তি নাই অখন। শান্তি নাই। ও মাত। আমি রে বা বুঝছি না বিষয়টা ইলা অইবো করি। আমি দাদার লগে ঢং করি বানাইছলাম। কিতা দি বানাইছলে? এআই দি। ও এআই কিগুর ফুয়া, তোর মার আইনি ওগুরে আনলে না? ইগু ইয়া আল্লাহ রে ভাই, ইগু সফটওয়্যার রে বাবা। তার বাবাই তো আছিল সফটওয়্যার। কইতা পারতাম বিষয়টা খুলিয়া। তোর ফুয়া এআই আমার কত বড় ডাকাতি করছে। চাচা রে বা, ইগু এডিট করি। ও তার মা তো এডিট নি, ও এডিট বেগম আইতো আছি। চাচা, উবা, আগে বুঝি রে বা। তাই বাবা, আমার মা কামিনে অজ্ঞা মারিছে, অজ্ঞা মারিছে তোমার মোবাইল। ডাকাতি। ও চাচা, এআইয়ে মানষরে বিভ্রান্তির মাঝে ফালাই দে, বুঝছো নি? ও দেখো এক ঘটনা। চাচা, এআই এমন একটা সফটওয়্যার, বুঝছো নি? ইগুরে আমরা যদি বালা কামো লাগাই, তে বালা কাম করে, আর যদি খারাপ কামো লাগাই, তে খারাপ কাম করে। বিভিন্ন লাগান বিভিন্ন ধরনর মানষে কাম করিয়া অগু দিয়া বিভ্রান্তি ছড়ায়। ওই চাচা, রোবটর মতো কাম করে, অনেক সহযোগিতা করে মানুষর। ও তো বেটা, আমিও তো ও কথা কইরাম, অগুরে ধরো। আইজ ভাঙ্গের আমার ঘর, কাইল ভাঙবো আরোগুর ঘর, কালকে লাগাইবো বেঙ্গা, পরু লাগাইবো বেঙ্গা, অতা করি তো আমরা সমাজে ফিতনা সৃষ্টি অইযিবো রে বাবা। অগুরে ধরি আইনা উচিত শিক্ষা দেও। চাচা, ইগুরে উচিত শিক্ষা দেওয়া যাইতো নায়। আপনে যে কামো লাগাইবা, অউ কামউ করবো। বিভিন্ন সময় কম্পিউটারো থাকে, মোবাইলো থাকে, ল্যাপটপো থাকে। তাইলে তুমার তো ইতা বেঙ্গা জেঙ্গা বিচার আছে, তুমার তো বাড়িত করতায়। মন্তাজ চাচায় ভুল করলে মন্তাজ চাচার বাড়ির উঠান আছে, উঠানো করতায়। ইখানো কেনে আইয়া আমার বউরে আর আমারে আতুত বান্ধিল্লা করে দি, কুন কারণে, কিতার লাগি? তুই মুখ বন্ধ কর, তুই বড় ভন্ড। কই, তে বানমু না নি? কত বড় কাম করছো জামাই-বউ দুইজনে মিলিয়া। কি সুন্দর ও এআই এগু মোবাইলর সফটওয়্যার, ইখান না কইয়া করি আমার বাবার কুনানো প্রেম আছে, জিন্দাবাজার গেছইন, ফুরির লগে দেখা করছইন। অউ সুযোগে দুইজনে মাই গো মাই টেকা পয়সা রুজি করিলাই। আমার বাবারে খানো কান্দা সন্দেহ করছি, তেল পড়া পানি পড়া নিছি তুমারে টেকা দিয়া। আমার বাবা নির্দোষ। ওই, ওই, সবটা তো এআইয়ে করাইছে। আমার জামাইর তো কুনু দোষ নাই। এরে, ও ভাই হুনো গো, তুমি আমারে মাফ করি দেও। তুমারে তো আমি এত সময় মাফ করি দিছি, তুমরা আমার কথা বুঝতা চাইরায় না। আমি উঠিয়া কইলাম, ইগু কিগিয়ে বানাইছে? আমি গেছি নাই ফুরির কান্দাত, ফুরি গেছি নি না, আল্লার কসম, আমারে বিশ্বাস করো, ও বিশ্বাস খান করলায় না। আর তোরে লইয়া অত জীবন সংসার করছি, তুই আমারে দুই আনার দাম দিলে না, কত পিটা পিটলে। এই সমাজে জামাই পিটে কেউ, তুই আমারে মারলে, তোর শক্তি আছিল, তুই আমারে উল্লে ফুয়ায় বেইজ্জত করলো, অখন দেখা যায় ইতা ভন্ড অকল। আন্তাজি তিনখান লাগাইছে, আরে গুলাম বাইচ্চায় বানাইয়া দিছে। এআই তার কিগু তার মার আই মনে কয়। অগু দি বানাইয়া দিছে, বানাইয়া হয়তো বিভ্রান্তির মাঝে ফালাইছে। আমি তো মনে করি এআই মনে কয় মানুষ জিনিস মনে কয়। অখন না, ইতা মোবাইলর ভিতরে কিতা নারিং বিরিং। অউ অতায় বানাইয়া মানুষরে নষ্ট করের, জীবন বরবাদ করের, কুনুবায় শান্তি নাই। কেমনে থাকি কেমনে, আমি বুড়া বেটারে কিনো লাগাইছে বাসি না। অখন অতার উচিত শিক্ষা দেও। আমার গালা পাইবায় নে, অতা যাতে গাঁও থাকি বিদায় অয় না, অতা আন্তাজি ফিরানি জুড়ছে তার বউয়ে। কুন্তা জানে না, বন্ডর ফুড়িয়ে মাইর লাগাইয়া আরো তিন বেঙ্গা লাগাইছিল। হারছিল আমার বউয়ে তিন তালাক দিয়া মন্তাজ আলীরে। বাবারে, তুমার আর এআইর অইছে মাইর দরবার। খাইজ্জা, আমার লগে তো রে বা কেউর মাইর দরবার অইছে না। আমি বেটা গরিব বেটার কেনে আইয়া পেটো লাত মারলায়? তুমিতান গাঁওর কম বেশ বউ জানো, আমার বউর লগে তুরা তুরা আছে। মানুষে ফল পায়, একি নকরলে ডুবরি গাছো কামায়। ফল পায় দেখিয়া কত মানুষ আইন যাইন, একটা তুমার পয়সা করিও দিয়া যাইন। অউ পয়সা দি আমরা টুকিটাকি সংসার আন্তা চালাই। ইখানো আইয়া আইয়া আমারে বান্দিল্লায়, আমার বউরেও অতা কথা কও, আমারেও নানানতা কথা কও, গাঁওর মানুষ লইয়া। ইতা কেনে বা শুনা, অকল কও চাই। আমি কিতা করছি? ও, আমরা কিতা গাঁওর মানুষরে কইছি নি আমরার কান্দাত আও? তারা আমরার কান্দাত আয়। ও, আর গাঁওর মানষে তেল পড়া, তাগা, পানি পড়া নিয়া খাইয়া তারা উঠিয়া কইন তারা কারি করের। তারা কামার। কতর হুরুতা অন্না লইয়া যাইন অতা, কতর সংসার টিকে না অতা লইয়া যাইন। ফুড়িয়ে আইয়া আটতো না, কত জাতর কততা, কত কিছু। ও নেপুর আলীর ফুড়ির বিয়া বন্না, বুঝছো নি? বতাইও না, কত জাতর রে বাবা, কত কায় কাহিনী, বুঝছো নি? লইয়া যাইন তো কামায়। কামায় গো তো মানুষ আইন ডেইলি। শনি মঙ্গলবার ভিড় থাকে। অয় বাবা, আমারে উপরে পাগল করছে। অউ আইছলাম তারার গেছে, তেল পড়া, পানি পড়া দিছইন। এক জরাও কাম করছে না। খালি জানে কয়, "ও লড়কা হায় আল্লাহ, ও লড়কি হায় রে আল্লাহ।" দূর গেলাম বাচ্চা, লড়কা, লড়কি, হরি যা কান্দা থাকি, বসির ঘরর বাজাই। তুমরা ইতা নষ্টামি ছাড়বায় নি? তুমরা ই নষ্টামি ছাড়বায় নি? তুই আসল নষ্ট বেটা। আগে দেখলাম মাইনষর মুরুগ উরুগ গরু উরু লইয়া বাজারো যাইতে 200-300 পাইতে, অখন লাগিয়ে তোর বউরে লইয়া রাখি। ছাড়বে নি? আপনারারে কইরাম, দেখছইন নি? আন্তাজি কুনু বেটার লগে যুদি আপনারার নানি কুনু বেটির ছবি পাইন, আপনারার জামাইরে দিছইন না জানু যাচাই করবা, অখন কিতা বারইছে এআই। একবারে উবু উবু লাগাইল যায়, অউ বন্ডর বাইচ্চায় অতা করছে। আমারে নষ্টর মাঝে ফালাইছে, আর অতা বন্ড অকল থাকি নানি বিরত থাকবা, নাইলে ভবিষ্যতে বিপদো পড়বা।